코파카바나 선착장. 난 태양의 섬으로 가기 위해 티티카카호에 몸을 실었다. 해발 3,812m 높이에 세계에서 가장 높이 있는 티티카카 호수는 볼리비아와 페루의 국경을 가로질러 흐른다. 안데스 산맥에 눈 녹은 물이 모여 생긴 이 티티카카 호수가 있었기에 기원전 6000년부터 안데스 인디오의 문화가 꽃필 수 있었을 것이다. 나는 바다 같은 호수 티티카카를 건너 잉카 문명의 신화를 간직한 곳 태양의 섬으로 간다.